ও নেককার মা, ও নেককার বিবি, অনর জামাই দিনে 1 লক্ষ টিঁয়া ইনকাম গরের, 2 লক্ষ টিঁয়া ইনকাম গরের। মানুষ যত বড় ব্যবসায়ী অক না কেন, হালালি তরিকালে টিঁয়া হামাইতো চাদ্দে অইলে 10,000, 5,000 টিঁয়া তিনার উগ্গা মানুষে ইনকাম গরন্নান মুমকিন নয়। অনর জামাইয়ে আজিন্না টিঁয়ার বোদা লইয়েরে হন্তু আইয়ের, সকালবেলা হাতর মাঝে কিছু ন আছিল, আজিন্না ঘরর মাঝে গলিবার সময় 1 লক্ষ, 2 লক্ষ টিঁয়ার বোদা ইন হন্তু আইন্নে মা? অনর ভিতরে যদি নেককারিয়তর সিফত থাকে দে অইলে, অনর জান হাতত লইলিও, অনর স্বামীত্তুন অনে ফুসার গরিবা, স্বামী, এই ফুসা ইন হন্তু ইনকাম গইজ্জো, আঁরে এক্কান রাস্তাগান দেহাই দঅ। মেরা মোহতারাম দোস্ত বুজুর্গ, আজকাল চলেদ্দে হালতর মাঝে বউত্তুন হনঅ তাহকিক নাই, জামাইত্তুন হনঅ তাহকিক নাই। যে ছোড ছোড মাসুম বাইচ্চার ফেডর ভিতরে ফইজ্জন্ত হারামি গেজা ঢুকার, যে বুড়া মা, যে বুড়া বাপ, হারামি জিনিস হনঅদিন ন দেখে, হারামি রাস্তার মাঝে হনঅদিন কদম ন দে। প্রয়োজনে মানুষর দুয়ারে দুয়ারে যাইয়েরে হাত টানি ফুজ্জি আইন্দরে হাবায়, তারফরেও হারামি জিনিসর মাঝে ফা ন দে। এমন মা দে বাবা, এ বুড়া মা দে বাবারে ফইজ্জন্ত আঁই এদ্দে অনর ফুজ্জি আইন্দে হারামি গেজা ফেডর মাঝে গলাইন্নে নাকি ন গলার? শুক্রবার দিন জুমার নামাজর মাঝে যেভাবে মানুষ জাগা দি ন ফারে, ইদুন মানুষ যদি মসজিদর মাঝে আইয়েরে কোরআন আর হাদিসর হতাবার্তা শিখেদ্দে অইলে, ফুনেদ্দে অইলে, আমল গরিবার সুযোগ ন ফাদির, কিন্তু ঘন্টাকে ঘন্টা আল্লার রাস্তার মাঝে এক্কান ভেজাল ছাড়া সময়, ইবার আমলনামার মাঝে এক্কান ভেজাল ছাড়া, গিবত শেকায়ত ছাড়া, আত ঠেং লারন ছাড়া, আতর গুনাহ, চকর গুনাহ, ঠেঙর গুনাহ, মুখর গুনাহ, হার কিসিম্মা গুনাত্তুন ফরিষ্কার অই এক্কান সময় আল্লার কুদরতর বাজেটর মাঝে ইবার আমলনামার মাঝে যে এক্কান জমা দিত ফারের, ইয়ান অইলদে ইবাল্লাই সবচাইতে বড় ফায়দা, সবচাইতে বড় ফায়দা। এতল্লাই মাইকর আওয়াজ যেদ্দুর ফইজ্জন্ত যার, ঘরর ভিতরে বাইরে যেদুন মরতফুয়াইন অক্কল, আঁরা বালেগ মরতফুয়াইন অল আছি, বেশি লম্বা সময় নষ্ট ন গইজ্জুম অনরার। অল্প সময়র ভিতরে দুইয়ান এক্কান আমলি হতা, নিজর জিন্দেগির মাঝে দরকারি লাইবো দে এন্দিলা হতা অনরার সামনে জবান দিয়েরে বাইর গরি আঁই নিজর নফসরে নিজে আগে বয়ান গরি, এরফরে আঁর বয়ানর মাধ্যম দি অনরাত্তুন ফায়দা অইলে ভালো, এরফরে অনরার সামনেত্তু বিদায় লই। আল্লাহ তাআলা রাস্তাঘাটে যেদুন মরতফুয়াইন অক্কল আছে, বেগ্গুনরে মসজিদর মাঝে আইয়েরে কোরআন হাদিসর হতাবার্তারে আমলর নিয়তে ফুনিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন। আর যারা ঘরর ভিতরে ফর্দার ভিতরে মা বইনাইন অক্কল আছন, বেগ্গুনরে এহতেমামর সাথে, এহতেরামর সাথে, আজমতর সাথে, মাইকর আওয়াজর মিক্কা জেহেন নশিন অইয়েরে কিছু হতাবার্তা শিখিবার নিয়তে ফুনিবল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশিন মা বইনাইন অক্কল, আল্লাহ পাক রব্বুল আলামিন বান্দারে মহব্বত গরি এক এক সময় এক এক মৌসুম, এক এক সময় এক এক তরিকা লইয়েরে এক এক এবাদতর আল্লাহ তাআলা যোগ্যতাবান মুস্তাহিক বানাই। রমজান আইলে রমজান শরীফর রোজা রাখিবল্লা স্পেশাল আল্লার দেওয়া ধৈর্য এবাদতর মাধ্যম দি আল্লারে রাজি গরিবার এক্কান তরিকা আল্লায়ে দেহাই দিয়ে। এরফরে রমজান খতম অনর ফরে কোরবানর মৌসুম, ঈদর নামাজ ফরিবার আগে জিলহজ মাসর রোজার মতো দামি এবাদত, জিলহজ মাসর গুরুত্বপূর্ণ এবাদত, ঈদর দিনর গুরুত্বপূর্ণ এবাদত, এন্দিল্লা মৌসুম ভিত্তিক কিছু কিছু আল্লাহ তাআলা আঁই এদ্দে অনরে আল্লার বেশি হাঁছে বনিবল্লা কিছু নিত্য নতুন, আঁই এদ্দে অনরে আল্লারে হাঁছত্তু ফাইবল্লা কিছু দামি এবাদতর তরিকা পৃথিবীর সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়ারে দেহাই দি। এ এবাদতর মৌসুম কেউ হাজত লাগার, আর কিয়ত্তু যারগই দে হবর নাই। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, এ এবাদতর মৌসুমরে চিনিয়রে, মনতু দিয়রে, আল্লারে হাঁছে বানাই, আল্লার হাঁছে অইবল্লা, আল্লায় আঁরারে ফত্যেক জনরে আল্লাহ তাআলার এ মখসুস এবাদত যুন আছে ইনরে তুয়াইয়রে আল্লার রজামন্দি হাসিল গরিবল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। তাইলে মেরা মুহতারাম দোস্ত বুজুর্গ, বান্দা এক এক সময় এক এক গুনার মাঝে শামিল অ। সমস্ত গুনাত্তুন মুখ ফিরাইয়রে আল্লার মিক্কা মুতাওয়াজ্জি অইবল্লাই আল্লায়ে এক এক সময় এক এক এবাদতর সিলসিলা জারি রাইক্কে। এ এবাদত অলর ভিতরে এক্কান এবাদতর নাম কোরবানি। হার উগ্গুয়া মুসলমানর মাইয়াফোয়া মরতফোয়া এ কোরবানি গরিবল্লাই যারাত্তুন ধর্মর মহাব্বত আছে, কোরবানির ফাজায়েল মাসায়েল দিলর ভিতরে জানা আছে, তাইলে এ কোরবানির ফজিলত যদি ইবার ভিতরে জানা থাকে দে অইলে, ইবা হনোদিন আল্লার রাস্তার মাঝে কোরবান দিবার তমন্না ছাড়া ঘরর মাঝে বই থাকি ন ফারিবো। হামাহা রোজার ফজিলত বুঝিয়রে যেন্দিল্লা আল্লার বান্দাবন্দি রোজার মতো দামি এবাদত গরিবল্লা তমন্না লই বই থাকে, ঈদর নামাজর ফজিলত বুঝি হার উগ্গুয়া মুসলমানর মরতফোয়াইন, গুরা ফোয়াইন ফইজ্জন্ত ঈদর নামাজর মাঝে শামিল অইবল্লা দিলর মাঝে তমন্না লইয়রে বই থাকে। ইয়া মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, কোরবানির ফজিলত আঁই দনে মরতফোয়া মাইয়াফোয়ার কলবর ভিতরে যদি জানা থাকে দে অইলে, এ মাইয়াফোয়া মরতফোয়াত্তুন কিছু ন থাকিলেও কোরবানি গরিবার দিলর মাঝে তমন্না থাকন চাই। হার এক্কান জিনিসর দুনিয়াবি ফায়দা, উখরবি ফায়দা আছে। হয়তো দুনিয়াবি ফায়দা, হয়তো উখরবি ফায়দা। আলা হাজাল কিয়াস, এ কোরবানি নামর যে এক্কান এবাদত আছে, ইয়ানর দুনিয়াবি ফায়দা আছে, উখরবি ফায়দা আছে। এ ফায়দা ইন আঁই দনেত্তুন যদি দিলর মাঝে জানা থাকে দে অইলে, দিলর মাঝে বুঝ থাকে দে অইলে, ইয়াদ থাকে দে অইলে, ফকিরর বউয়ো, তোয়ানঘরর বউয়ো, ফকিরর মরতফোয়া, ফকিরর মরতফোয়া, তোয়ানঘরর মরতফোয়া, ইতারার ঘরর মাঝে কোরবানি গরনর মতো সামর্থ্য থাকিলেও, তৌফিক থাকিলেও, ন থাকিলেও, আল্লার বন্দার জেহেনর মাঝে ফজিলত ইয়াদ আছে দে ইয়ানল্লাই, হার উগ্গুয়া মুসলমানর মাইয়াফোয়া মরতফোয়া জেহেনর মাঝে ফজিলত জানা আছে দে এতল্লাই কোরবানির তমন্না থাকিবো। কিয়া? ইয়ান এন এক্কান এবাদত, যে এবাদত্তানরে ফেরেশানির সাথে নয়, মহাব্বতর সাথে আদায় গরা ফরে দে এন্দিল্লা এক্কান এবাদত। হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, বাফে ফুতর দরমিয়ানর মাঝে এত মহাব্বত। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ফুজ্জিয়ান যেতে দুনিয়ার জমিনর মাঝে আইয়ে ফুজ্জিয়াইন্দর মহাব্বত, আর বাবার মহাব্বত ফুজ্জিয়াইন্দরে দুনিয়ার জমিনর মাঝে ইয়াত্তিন আরো আড়া মহাব্বত আর হনো কিয়ল্লা অই ন ফারে। আগে মাল্লাই মহাব্বত আছিল, বাবাল্লাই মহাব্বত আছিল, নিজর বিবিল্লাই মহাব্বত আছিল। وجعل بينكم مودة ورحمة। নতুন নতুন বিয়া শাদি গরনর ফরে আল্লাহ তাআলা জামাইর কলবর ভিতরে বউর মহাব্বত, বউর কলবর ভিতরে জামাইর মহাব্বত, একজনত্তু আরেকজনল্লাই এমন আল্লাহ তাআলা শক্ত মজবুত মহাব্বত আল্লাহ তাআলা নসিব গরে, যে মহাব্বত পৃথিবীর হনো মানুষে দ দিয়রে হাডিতো চাইলে ফইজ্জন্ত হাডা ন যা। তাইলে এন্দিল্লা মহাব্বত জামাই বউর দরমিয়ানর মাঝে আল্লায়ে নেকার মাধ্যম দিয়রে আল্লায়ে তারার সিনার ভিতরে, কলবর ভিতরে শামিল গরি। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন্দিল্লা ফুজ্জিয়াইন্দত্তুন মা বাবল্লাই মহাব্বত, বিয়া শাদি গরনর ফরে মার মহাব্বত, বাবার মহাব্বতর পার্সেন্ট হমিয়া যাগই। বিবিল্লাই কিছু মহাব্বত রিজার্ভ বনি যাগই। আবার দুইজনর মাঝখানে সংসারী জীবনর মাধ্যম দিয়রে দুনিয়ার জমিনর মাঝে যেঁত্তে ফুজ্জিয়াইন জনম দিবো, ফুজ্জিয়াইন জন্মগ্রহণ গরাইবো, এ ফুজ্জিয়াইনদর মহাব্বত এত বেশি আল্লাহ তাআলা বাফর কলবত গলাই দে। এ বাফে যে মা দে বাবার দুনোজনর নোক্তার ফোড়াত্তুন বাইর অই গিয়ই, এ মা দে বাবার মহাব্বতত্তিন আরো, নিজর বিবির মহাব্বতত্তিন আরো, বাইচ্চা যিবা দুনিয়ার জমিনর মধ্যে জন্মগ্রহণ অইয়ে, এ বাইচ্চার মহাব্বত এক্কা এক্কা অয় না নাকি বেশি অয়? বহুত বেশি অয়। এন্দিল্লা মহাব্বতর ছোড বাইচ্চা যিবা বাবা ডাকের, মা ডাকের, এ হালতর মাঝে যেঁত্তে আল্লাহ পাক রব্বুল আলামিনে কোরবান দঅনর যেঁত্তে স্বপ্নত দেহায়, فلما رأى في المنام أني أذبحك فانظر ماذا ترى। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, নবী অলর স্বপ্নও বাস্তব, আঁই দঅনর স্বপ্নর মাঝে হনো ধরনর এন্দিল্লা গ্যারান্টি নাই। 40 ভাগর এক ভাগ অনে গ্যারান্টি দিত ফারিবান, আর বাদ বাকি 39 ভাগ আঁই দঅনর স্বপ্নর ভিতরে শয়তানর ধোঁকা থাকে। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, নবী অলে যুন স্বপ্ন দেখি দো, এ স্বপ্নও আল্লাহ তাআলা ইবারে বাস্তব দেহাইতো, সুবহানাল্লাহ। আল্লাহ তাআলা যেঁত্তে স্বপ্নত দেহায়, এরফরে দিল মন খুশির সাথে হনো পেরেশানি ছাড়া শয়তানে ধোঁকা দিবল্লা চাইর, রাস্তার মধ্যে শয়তানর ধোঁকাত্তুন আল্লাহ তাআলা হেফাজত ফরমায়। এই যে জাগার মধ্যে শয়তানে ধোঁকা দিয়ে, এ হাজি অলে হজ গইত্তো যাবির মধ্যে, এ জাগার মধ্যে ফাত্তর মারে না নাকি ন মারে? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, তাইলে হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম দিলর ভিতরে মহাব্বত রাখি আর দিলর ভিতরে তমন্না রাখি আল্লাহর হুকুমান দিলে মনে খুশির সাথে আদায় গইজ্জে। এহতাল্লাই আঁই দঅনে যে সামনে কোরবানি গরিয়ুম, এ কোরবানি গরাইয়ার দিলর মাঝে হনো ধরনর ওয়াসওয়াসা থাকি ন ফারিবো। দিলর ভিতরে এমন মহাব্বত থাকা ফরিবো। কিতাব অলা ফরমাদ্দে, অনে যদি ফারন দে অইলে দূরে বসি ন থাকিও, অনর গরুয়া অনর নিজর হাতে জবা গরিও, সুবহানাল্লাহ। কিয়া? অত নিজর গরু নিজর হাতে জবা গরন ইয়ান এক্কান আনন্দর বিষয়, খুশির বিষয়। ইয়ে তো আঁরা গরু জবা গরনর দোয়া সুন্দর গরি ন জানি বুলি মৌলভী সাবরে তাড়াতাড়ি ডাক দির, হুজুর, আঁর গরু এক্কা জবা গরি দিয়েন হই। কিন্তু মেরা মোহতারাম দোস্ত বুজুর্গ, কোরবাইন্যা জানোয়ারর গলার মাঝে ছুরি দঅন নিজর হাতে, ইয়ান এক্কান খুশির বিষয়। এ নিজর গরুর, নিজর জানোয়ার, নিজর কোরবানির গলার মাঝে নিজর হাতে ছুরি ফুঁসন, ইয়ান এক্কান খুশির বিষয়, আনন্দর বিষয়, ফরাহাতর বিষয়। এহতাল্লাই ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, কিতাব অলা ফরমান, নিজর গরুর গলার মাঝে নিজর ফাইল্লে নিজর হাতে ছুরি চালাইবা। তো খুশির সাথে গরন হদ্দে খুশি খুশি। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, এ কোরবানি ইয়ান এক্কান খুশির ইবাদত। কোরবানি ইয়ানর ভিতরে খুশি মন আছে, দিলর মাঝে ফেরেশানির সাথে যদি অনে কোরবানি আদায় গরন দে অইলে, আঁত্তুন ফইসা আছে, আঁই যদি কোরবান ন গরি দে অইলে, ধান্দাহর মানুষে আঁরে শরম দিবো, ভান্ডাহর মানুষে শরম দিবো। আঁই সমাজর তোয়াঙ্গর, আঁর ফুজ্জিয়ান বিদেশ আছে, আঁর ফোয়ায় লাখ লাখ টিয়া হামার, আঁরত্তুন বড় দোয়ান আছে, ফাইকারি দোয়ান আছে, আঁর মাঝে স্বর্ণর ব্যবসায়ী, আঁরা যদি কোরবানি আদায় ন গরি দে অইলে মানুষ অলে আঁরারে হেকারতর নজরে ন চাইবো না? এন গরি যদি অনে কোরবানি দিলর মাঝে যদি ওয়াসওয়াসা রাখি, ওই যা যদি আরেক্কান বাহানা দিয়রে যদি অনে কোরবানি আদায় গরো, মাইনষে হইবো দে এতল্লাই, গোস্ত হাইবল্লাই, ফুজ্জিয়ান বিয়া শাদি দিয়ে দে, অর ঘরত্তুন যদি গোস্ত ন ফাটার দে অইলে, এ অর ঘরর লইয়েরে জামাই গুস্সা অই যাইবো, এ নিয়তে অনে কোরবানি দিয়ো। ফুজ্জিয়ান সিয়র বনিবো, ফুজ্জিয়ান ওয়াইস্যা বনিবো, ফুজ্জিয়ান মানুষর ঘরর মাঝে ফিডা হাইবল্লা, গোস্ত হাইবল্লা লাইন ধরিবো, আরেক ঘরর মাঝে নজর দি থাকিবো, এন্দিল্লা জেহেনর মাঝে আনিয়রে, অনে যদি কোরবানি দন দে অইলে, অনে শরিকানা কোরবানির মাঝে এন্দিল্লা মন মানসিকতা লইয়রে যদি গোস্ত হাইবার নিয়তে, মানুষে হদ্দে ইয়ানত্তু বাঁচিবার নিয়তে, মানুষর মুখত্তুন বাঁচিবল্লা, রাস্তা রাস্তা যাইয়েরে গিবত গরিবো দে ইয়ানত্তুন বাঁচিবল্লা, এন হইয়েরে যদি অনে কোরবানির মাঝে শামিল অ, অনে একজনর হারনে বাকি যুন ছয় ভাগ আছে, ইনর কোরবানি নষ্ট অই যাইবো, নাউজুবিল্লাহ। এতল্লাই ও দুনিয়ার মুসলমান, মাইয়াফুয়াইন অইলেও, মরতফুয়াইন অইলেও, কোরবানি গরিবার সময় মাঝে দিলর মাঝে আরজু থাকা ফরিবো, তমন্না থাকা ফরিবো, খুশি থাকা ফরিবো। হনো ধরনর পেরেশানি ছাড়া আল্লাহর রজামন্দি হাসিল গরিবার নিয়তে সুন্নতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর সুন্নতর এত্তেবা গরনর নিয়তে, আঁই দন যদি সওয়াবর নিয়তে যদি কোরবান গরি দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, বেগ্গুনর মনশা যদি আল্লাহর রজামন্দি গরনর নিয়ত থাকে দে অইলে, আল্লাহ তাআলা এই শরিকানা কোরবানি ইনরে কবুল গরিবো, আলহামদুলিল্লাহ। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে কোরবানি ইয়ান এক্কান এন্দিল্লা এবাদত, যিয়ানর মাঝে খুশি থাকন্নান শর্ত, দিল মন মহব্বতর সাথে কোরবানি গরন শর্ত। তইলে ইয়ান এক্কান খুশির এবাদত, অশান্তি জাহের শামিল অই ন ফারে। শুধু শান্তি আর শান্তি, দিলে মন খুশির সাথে কোরবানি আদায় গরা ফরে। এন্দিল্লা এক্কান এবাদত আঁই দনর মন্তো আইয়েরে ফরের গাই। এ এবাদত ইয়ানর বলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অনুযায়ী কিতাবত ফরমাদ্দে, এ কোরবানি যারা গরিবো, আল্লাহ তাআলা আখেরাতর এতবারে তিন্নান বড় বড় ফায়দা দিবো, আলহামদুলিল্লাহ। হন ফায়দা দিবো যে? তিন্নান বড় বড় ফায়দা দিবো। বাদ বাকি তশরিহ যারা গরের, ইতারা হদ্দে দুনিয়াবি এতবারে ফাঁচ্চান বড় বড় ফায়দা কোরবানির মাধ্যমে। দুনিয়াবির এতবারে ফাঁচ্চান বড় ফায়দাত্তুন 1 নম্বর অইলদে, এ কোরবানির ওয়াসিতায়, কোরবানির মাধ্যম দিয়রে বহু মানুষ অক্কল নিজর জীবিকা অর্জন গরে, লেবারি গরে, গরু ছাড়া, গরুরে এন্দিল্লা কি হঅ দে এক্কান হাবা, গরুরে এন্দিল্লা ওষুধ হাবা, গরুরে লালন ফালন গইত্তো যায়, বহু হাজার হাজার মানুষ অল এ কোরবাইন্না গরুরে লালন ফালন গইত্তো যায়, নিজে লাখ লাখ টিঁয়া অর্জন গরি নিজর ঘরর মাঝে এ ফুজ্জিয়াইন্দর জীবিকা হাসিল গরিত ফারে, সুবহানাল্লাহ। কোরবানির নিয়তে যারা গরু ফালের, ঢাকা শহরর মধ্যে বিভিন্ন জাগার মধ্যে বিভিন্ন দেশত শত শত হাজার হাজার গরুর চাষ, হাজার হাজার গরু লালন ফালন গরে কোরবাইন্না বেচিবল্লা। তইলে এ কোরবান উপলক্ষে গরু ফালের দে, এ গরুরে চরার দে হাজার হাজার লেবার অক্কল, ইন বেগ্গুনে কোরবানির গরুর ওয়াসিতায় নিজর ফুজ্জিয়াইন্দর রিজিক হামাই ফারে না নাকি ন ফারে যে? তইলে দুনিয়াবির এতবারে ফইলা নম্বর ফায়দা, আল্লাহ তাআলা বহু মুলাজিম অক্কলরে, বহু আইল্লা মজুর অক্কলরে এ কোরবানি গরুর ওয়াসিতায়, কোরবানি গরুর উসিলায় নিজর ফুজ্জিয়াইন্দর মুখর মাঝে হাসি ফুটাইবার ব্যবস্থা গরি দিয়ে, আলহামদুলিল্লাহ। ইয়ান অইলদে দুনিয়াবি 1 নম্বর ফায়দা। এরফরে 2 নম্বর ফায়দা, মানে মোহতারাম দোস্ত বুজুর্গ, এ কোরবাইন্না গরু ইনরে লালন ফালন গইত্তো যাইয়রে, হনো হনো সময় থাইল্যান্ডত্তুন, মালয়েশিয়াত্তুন, ইন্ডিয়াত্তুন, বিভিন্ন দেশত্তুন গরুর হাবা দে নতুন নতুন খাদ্য অক্কল প্যাকেট বানাই আনে নে নাকি ন আনে? ও দুনিয়ার মুসলমান, শুধু এক দেশ ন, এ কোরবাইন্না গরুর ওয়াসিতায় আল্লাহ তাআলা বহু দেশ অক্কলরে এ কোরবাইন্না গরুর ওয়াসিতায় ফুসা হামাইবার আল্লাহ সুযোগ মৌকা মিলাই দিয়ে, সুবহানাল্লাহ। গরুরে হাবার দে ওষুধ ইন, গরুরে হাবার দে হাইদ্য ইন, হদিন বিদেশি হাইদ্য। কোরবাইন্না গরু যিবা মাইনষে কিয়াস গরে দে 15 মন, 16 মন। ইবারে এ দেশিত্তে হানা হাবা দে ন, ইবারে বাদ দেশত্তু আনি হানা হাবার দে। তইলে মানে মোহতারাম দোস্ত বুজুর্গ, বাইরর রাষ্ট্ররে ফইয্যন্ত এই কোরবানি গরুর খাইদ্য বানাই, খাইদ্য বেচা-কিনা গরি এক দেশত্তুন আরেক দেশর মাঝে ফোঁছায়। শুধু এক দেশ ন, বহু দেশ ফইয্যন্ত এই কোরবাইন্যা গরুর ওয়াসেতায় তোয়াঙ্গর বনি নিজর ফুজ্জিয়াইন্দর জীবিকা অর্জন গরের না নাকি ন গরের? তাইলে 1 নম্বর ফায়দা, বহু মানুষ অলে মুলাজেম গরি আইল্যা মজুরি গরিয়রে ফুসা হামান। আর বিভিন্ন দেশ অলে এই গরু ইনর খাইদ্য তৈয়ার গরি গরি এক দেশত্তুন আরেক দেশর মাঝে গরু চালান দি দি, এক দেশত্তুন আরেক দেশত কোরবাইন্যা জন্তু, কোরবাইন্যা জানোয়ার চালান দি দি এক দেশত্তুন আরেক দেশত ফোঁছায়। এক দেশ ন, বহু দেশ অলে ফুসাওয়ালা বনের না নাকি ন বনে? 3 নম্বর ফায়দা, আমার মোহতারাম বুজুর্গ, এক কোরবানি গরুর ওয়াসেতায়, কোরবানি ছাগল, কোরবানি জানোয়ারর ওয়াসেতায়, যে দেশর মাঝে কোরবানির গরু জবা গরের এক জাগাত্তুন আরেক জাগাত যার, এ কোরবানি গরুর এক জাগাত্তুন আরেক জাগার মাঝে লই যনর ওয়াসেতায় সরকার বলে ফুসাওয়ালা বনে, সুবহানাল্লাহ। গাড়িত উডি এক জাগাত্তুন আরেক জাগাত লই যার, কাস্টমর ইয়ে টিয়া গরাই ফেলাই, হাগজ দেহাও। হাগজ দেহাই অইলে যে 5000 টিয়া দঅ, 3000 টিয়া দঅ, 2000 টিয়া দঅ। হাগজ দেহাই দে অইলে এডে উগ্গুয়া লইয়ে 2000 টিয়া, 3000। তইলে ইন বেগ্গুনত্তুন সরকারি ফান্ডর মাঝে, সরকারি ফান্ডর মাঝে ফুসা যার না নাকি ন যার? গাড়ি চালার মেরা মোহতারাম দোস্ত বুজুর্গ, গাড়ির মালিকত্তুন বছরে মাসে মাসে সরকারি ফান্ডর মাঝে টাকা জমা গরা ফরে। যদিও গাড়ির উঅরে তুলিয়রে যে গরু এক জাগাত্তুন আরেক জাগাত লই যার ভাড়াগিন গাড়িয়ে ফার, কিন্তু এই ভাড়াত্তুন গাড়ির মালিকে ফার, গাড়ির মালিকত্তুন আবার সরকারে ফার নে নাকি ন ফার? তাইলে 3 নম্বর ফায়দা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এ কোরবাইন্যা গরুর ওয়াসেতা দিয়রে আল্লাহ পাক রব্বুল আলামিন যে দেশর মাঝে কোরবানি গরু জন্তু জবাই গরিবল্লা জানোয়ার এক জাগাত্তুন আরেক জাগাত লই যার, ইন বেগ্গুনত্তুন সরকারি ফান্ডর মাঝে ফুসা যাইয়েরে সরকার তোয়াঙ্গর বনের না নাকি ন বনের? মুলাজেম আইল্যা মজুরও ফুসা হামার কোরবানির ওয়াসেতায়, আবার বাইরর রাষ্ট্রীয় কোরবানি জানোয়ারর ওয়াসেতায় ফুসা হামার। আবার যে দেশর মাঝে কোরবানি জানোয়ার জবা গরিবো, দেশ ইয়ানর মাঝেও এ দেশর সরকারও কোরবানি জানোয়ারত্তুন ফায়দা হাসিল গরে। এরফরে 3 নম্বর, 4 নম্বর মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এ কোরবানি জানোয়ারর ওয়াসেতায় কোরবানি জন্তু জবা গরনর ফরে, এ কোরবানি গরুর গুস্তর ওয়াসেতায় দুনিয়ার জমিনর মধ্যে বহু ফকির মিসকিন অক্কলর মুখর মাঝে আঁসি ফড়িয়রে, ফকির মিসকিন ডানঢাকর মানুষ, বামঢাকর মানুষ, আর মুমর মানুষ, ফিছনর মানুষ, এ কোরবানি গরুর গুস্ত দিয়রে বহু ঘরর ফুজ্জিয়াইন্দর চেহারার মাঝে আঁসি দেহা যার নে নাকি ন যার? এ কোরবানি গরুর দিয়রে হত ডইল্যা তরিকা লইয়েরে মানুষে অলে ফায়দা হাসিল গরের। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমায়ে, এ কোরবানি জন্তুর জবা গইজ্জা গুস্ত দিয়রে ফকির মিসকিন যারা নৈরাশগীয় গরু উস্তাখনত্তুন কুরার গুস্ত, মোষর গুস্ত, ছাগলর গুস্ত, যে জানোয়ার দিয়রে কোরবান দিয়া যায়, এই জানোয়ারর গুস্তত্তুন মাহরুম দে 1 মাস ন, 6 মাস ন, বছরকে বছর মাহরুম। এন্দিল্লা মানুষ অলর ঘরর ভিতরে ফইয্যন্ত আল্লায়ে এই কোরবাইন্যা জানোয়ারর ওয়াসিতায় ঘরর ভিতরে গুস্ত ফোঁছার নে নাকি ন ফোঁছার? فليتبوأ البائس الفقير। মেরা মোহতরম দোস্ত বুজুর্গ, মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এই গরিব মিসকিন ফকির অক্কলর ঘরর মধ্যে গুস্তর টুকরা ঠেলি দের মানুষ অলে। কোরবাইন্যা গরু জবা গরনর ফরে ইতার মাঝে এক ভাগ গইজ্জে, দু ভাগ গইজ্জে। হার উগ্গুয়া মানুষে হমপক্ষে এক ঘর দুই ঘর অইলেও ডানঢাক বামঢাক মানুষর ঘরর মধ্যে কি ফোঁছা? গুস্ত ফোঁছা। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, 4 নম্বর ফায়দা, এ কোরবানি জন্তুর, কোরবানি জানোয়ারর ওয়াসিতায় আল্লাহ তাআলা ফকির মিসকিন গরিব অক্কলর মুখর মাঝে হাসি ফোডার, ইয়ান এক্কান 4 নম্বর ফায়দা। 5 নম্বরর ফায়দা, এ কোরবানি জানোয়ারর ওয়াসিতায় বহু মাদ্রাসা, যে মাদ্রাসার মধ্যে এতিমখানা আছে, ফকির মিসকিন অক্কল লালন ফালন গরনর রাস্তা আছে, এই মাদ্রাসাআলা আঁই দনে আল্লাহর রাস্তার মধ্যে চামড়াগান নিজে টিঁয়া বেচিয়রে নিজর ফকেটত ন ভরি, এ চামড়াগান মাদ্রাসাআলার ঘরে ঘরে দুয়ারে দুয়ারে ফোঁছাই দিয়রে, এ মাদ্রাসাআলার ফায়দা ফোঁছাই দে নাকি ন ফোঁছায়? বহু নেককার মানুষ অল আছে, 500 টিঁয়া, 1000 টিঁয়া কিনা চাইলেও চামড়ায়ান দিতাম ন, 1500 টিঁয়া কিনা চাইলেও চামড়ায়ান দিতাম ন। এ চামড়ায়ানর হকদার অইল আঁর মহল্লার মাদ্রাসা। কিয়া? এডে ইয়েতিম ফাওন আছে, মিসকিন ফাওন আছে, এডে সদকা ফাওন আছে। বর্তমান সময় বদ্দিন অক্কলে মসজিদ মাদ্রাসা ধ্বংস অইবল্লাই যত প্ল্যান প্রোগ্রাম অক্কল বাইর গইজ্জে, সমস্ত বড় প্ল্যান প্রোগ্রাম অলর ভিতরে এক্কান প্ল্যান অইলদে দুনিয়ার জমিনত্তুন মাদ্রাসা কিভাবে ধ্বংস অই যাইবো, ইয়ান সবচাইতে বড় টার্গেট। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, দুনিয়াবি যেদুন মানবতার সংস্থা অল আছে, মানব অধিকার লালন ফালন গরের দে সংস্থা অল আছে, রাস্তা লাগিলে রাস্তা বাঁধি দের, ঘর লাগিলে ঘর বাঁধি দের, বেয়ারাইম্মা দেহা যার দে অইলে গাড়ি আনিয়রে চিকিৎসা গরের, ফুল গাছ লাগা অইয়া ফুল গাছ লাগাই দের, গিরা দে অইয়া গিরা দি দের, রাস্তা বাঁধা অইয়া রাস্তা বাঁধি দের, এক একজন এক এক ধরনর সহযোগিতা গরে। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন হনো সংস্থা আইজো চোকে দেহা ন যা। মাদ্রাসার মধ্যে যদি আলেম উলামার যদি বেতন বাইক্কা থাকি গিয়ে দে অইলে, হনো এনজিও সংস্থা আইয়রে মৌলানা সাব অলর, মাদ্রাসার উস্তাদ অলর বেতন দিয়ে দে এন্দিল্লা হনোদিন অনর হানে ফুইন্নো নে? বেগ্গুন আছে, ফুসার গইল্লে আঁরাত্তুন নেন হন। আঁরার নিজর ফুসার গরা। ফইর গিরি দে, রাস্তা গরি দের, বেগ্গুন আছে। তো এক্কা মাদ্রাসার মাঝে সহযোগিতা হদে, সরি, বেগ্গুন আছে না হদে আঁরাত্তুন নাই। স্পষ্ট হইবে, স্পষ্ট অনর। বেগ্গুন আছে, দ্বীনি মাসাজিদ মারাকিজ ইনরে সামাল দিবল্লা স্পেশাল তারাত্তু হনো ধরনর কিনে প্ল্যান প্রোগ্রাম নাই। ইন ওরর নির্দেশ, ওরর হুকুম। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, এই যে মাদ্রাসাত্তুন আঁই দনর ফুজ্জিন আলেম বনের, মুফতি বনের, মুহাদ্দিস বনের, মুফাসসির বনের, কুরআন বুঝইয়া বনের, হাদিস বুঝইয়া বনের, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহর তর্জমা গরইয়া বনের, সারা পৃথিবীর মধ্যে কুরআনর দাওয়াত দইয়া বনের। এ প্রতিষ্ঠান চাঙ্গা অইরে উডন, কামিয়াবি অইরে উডন, ইন বদ্দিন অলে হনোদিন ন চা। এহতল্লাই অনে কোরবানি গরু জবা গরনর ফরে, কোরবান গরনর ফরে, অনর গরুর ছাগলর যে মোষর চামড়া যিয়ান আছে ইয়ান অনর ঢাকর মাদ্রাসার মাঝে ফোঁছাই দিবা। তাইলে 5 নম্বর ফায়দা, এ কোরবানির ওয়াসিতা দিয়রে দ্বীনি মাদারিস, মাসাজিদ, মারাকিজ যেদুন মাদ্রাসা অল আছে, এ মাদ্রাসা অলা চামড়ার ওয়াসিতা দিয়রে মাদ্রাসার মাঝে এক ধরনর ফায়দামন্দ অনে নাকি ন? তাইলে ইন অইলদে দুনিয়াবি ফাঁচ্চান বড় বড় ফায়দা। এডে দেশও শামিল আছে, বারর দেশও শামিল আছে, ফকির মিসকিনও শামিল আছে, এন্দিল্লা কি হদে মুলাজেম আইল্লা মজুরও শামিল আছে, আবার মসজিদ মাদ্রাসায়ও শামিল আছে। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, এ হলো দুনিয়াবি ফাঁচ নং ফায়দা, এ কোরবানিরে টার্গেট গরিয়রে দুনিয়ার মানুষ অলে ফায়দা হাসিল গরে। আবার উখরবি এতবারে তিন্নান বলে বড় বড় ফায়দা আছে, নইলে আঁই দনর দিলর মাঝে এ কোরবানির রগবত, কোরবানির মহব্বত আয় দন। 1 নম্বর ফায়দা, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ পাক রব্বুল আলামিন এ কোরবানির ওয়াসিতায় আল্লাহ তাআলা অনর নিজর জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, রক্তর ফুডা মেডির মাঝে ফরিবার আগে আগে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, কোরবানি গইজ্জে দে, এ কোরবানি গরাইয়ার সমস্ত গুনাহ বলে আল্লাহ তাআলা মাফ গরি দিবো, আলহামদুলিল্লাহ। 2 নম্বর ফায়দা, মেরা মোহতরম দোস্ত বুজুর্গ, এ কোরবানির মাধ্যম দিয়রে এক্কান নবী অলর সুন্নতরে জারি রাইক্কে দে সওয়াব আল্লাহ তাআলা আঁই দনর আমলনামার মাঝে দিবো। সুন্নতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম অইতে লই এক্কান জারি অইয়ে দে এক্কান বড় সুন্নত আল্লাহ তাআলা আঁই দনর মাধ্যম দিয়রে চালু রাইক্কে, আলহামদুলিল্লাহ। 1 নম্বর ফায়দা, অনর গুনাহ মাফ গরিবো কুরবানর ওয়াসিতায়। 2 নম্বর ফায়দা, অনর আমলনামার মাঝে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে চালু অইয়ে দে এক্কান কুরবানি, এ কুরবানি সুন্নত তরিকা ইয়ানর সওয়াব আল্লাহ তাআলা অনর আমলনামাত লেখি দিবো। 3 নম্বর ফায়দা, আল্লাহ পাক রব্বুল আলামিন এ কুরবানির মাধ্যম দিয়রে আল্লাহ তাআলা আঁই দনরে বলে মুত্তাকি পরহেজগার বানাই দিবো, আলহামদুলিল্লাহ। আল্লায়ে কুরবানর ওয়াসিতায় অনর তাজকিয়াতুন নফস, অনর নফসরে ফরিষ্কার বানাই দিবো, অনরে মুত্তাকি বানাই দিবো। একটা হতা অইলে গুনাহ মাফ গরিবো, 2 নম্বর হতা অইলে আল্লাহ পাক রব্বুল আলামিন অনর আমলনামার মাঝে সুন্নতি এক্কান সওয়াব লেখি দিবো। যিয়ান শুধু এক নবীর সুন্নত ন, হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে যত নবী এর ফরে আইস্যে, সমস্ত নবী অলর সুন্নত, একেবারে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফইয্যন্ত এন্দিল্লা দামি সুন্নত অনর আমলনামার মাঝে সুন্নতি সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। 3 নম্বর তাকওয়া, আল্লায় অনরে মুত্তাকি বানাই দিবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এ কুরবানি যে সমস্ত মুসলমানর মাইয়াফোয়া মরতফোয়া অলে গরিবো, ইতারা ফত্যেকজনর দিলর মাঝে তমন্না আরজু থাকে ফান, দিলর মাঝে মহাব্বত রাখন দরকার। যে কুরবানি দিয়রে আঁর জিন্দেগির গুনাহ মাফ গরাই ফারির, যে কুরবানি দিয়রে আঁই নবী অলর এক্কান বড় সুন্নত জারি গইজ্জি হই আঁর নাম মানে লেখা থাকিবো। অইন্য অইন্য রেওয়ায়েতর মধ্যে আছে, কুরবান যদি হনো মানুষ যদি মহাব্বতর সাথে সওয়াবর নিয়তে গরে দে অইলে, আল্লাহ তাআলা এ মানুষ ইবাল্লাই বলে এ কুরবানির জানোয়ার ইবারে সোয়ারি বানাই দিবো, আলহামদুলিল্লাহ। عظموا ضحاياكم فإنها على الصراط مطاياكم. ও মুসলমানর মাইয়াফোয়া মরতফোয়া, তাজা মোটা চাইয়রে, সৌন্দর্য চাইয়রে কুরবানি গরিবা, মহাব্বতর সাথে দিলর মাঝে আজমত, মহাব্বত, ভালোবাসা রাখিয়রে, সুন্দর তাজা মোটা চাইয়রে, কেশ বেশি চাইয়রে, অনে ছাগল কিনিলে কেশওয়ালা কিনিবা, গরু কিনিলে সৌন্দর্য কিনিবা, মোষ কিনিলে সৌন্দর্য কিনিবা। অনর হাস্তি অনুযায়ী অনর ফইসা দিয়রে চেষ্টা গরিবা, জানোয়ার গো সৌন্দর্য জানোয়ার কিনিবা। অনে বাজারত যাই আল্লাহ তাআলা এই জানোয়ার ইবারে অনে মরিবার সময় মরণর ফরে অনে ময়দানে হাশর ত্যাগ গরি যেত্তে ফুলসিরাত ফার অইবা, এ ফার অইবার সময় আল্লাহ তাআলা অনর সৌন্দর্য জানোয়ার ইবারে অনল্লাই গাড়ি বানাই দিবো, আলহামদুলিল্লাহ। গাড়ি কিনতো যাইলে, আঁরা সাইকেলর দে হোন্ডা কিনতো যাইলে, ভাঙাচোরা রং যাইয়া কিনি আই নাকি রং দিয়া সৌন্দর্য কিনি আই? আঁর সোয়ারি দেতল্লাই আঁই সৌন্দর্য জিনিস কিনি আই, ভাঙাচোরা জিনিস ন কিনি। চাই চিতি কিনি, লারি কিনি। হ্যাঁ, ওত্তুন নিচত্তুন চাইয়রে হাত দিয়রে কিনি। ইয়া মেরা মোহতরম দোস্ত বুজুর্গ, এ কুরবাইন্না জানোয়ার ইন যেহেতু আখেরাতর ময়দানল্লাই অনল্লাই সাইকেল বনিবো, হোন্ডা বনিবো, গাড়ি বনিবো, এক একজনর এক এক আমল অনুযায়ী, আমলর পাওয়ার অনুযায়ী, তাকওয়া অনুযায়ী, এখলাস অনুযায়ী, আল্লায় দামি এক্কান সোয়ারি বানাই দিবো, দামি এক্কান গাড়ি বানাই দিবো। দুনিয়ার গাড়ি যেন্দিল্লা চাই চিতিয়রে আঁই দনে লইয়রে ঘরত আই, আখেরাতর গাড়িগান এক্কা বাজারত যাইলে দিল মন খুশি গরি মহাব্বতর সাথে এক্কা দেখভাল গরিয়রে চাই চিতিয়রে ভালা তরিকা লইয়রে কিনিয়ো। কিয়া? ইবা অইলে তোঁয়ার আখেরাতর ময়দানর গাড়ি বনিবো, সোয়ারি বনিবো, সুবহানাল্লাহ। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, যে তাকওয়া আঁই দনত্তুন কুরবানি গরিয়েত্তুন কলবর ভিতরে থাকা ফরিবো। এ তাকওয়ার সম্পর্কে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم। আল্লাহ তাআলা অনর গুস্তর মিক্কা চাইবো দে ন, কোরবানি গরু জবা গরনর ফরে যেত্তে অনে গুস্ত ভাগ বন্টন গরিবা, এ কোরবানি গরুর গুস্তর মিক্কা চাইবো দে ন, এ কোরবানি গুস্ত আল্লাহত্তুন মকসদ নয়। কোরবানি গরুর রক্ত যে রক্তপাত অইবো, এ রক্ত আল্লাহত্তুন মকসদ নয়। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনে বহুকিয়ে মোবাইলর মাধ্যম দিয়রে এন্দিল্লা কোরবানি জবা গরিয়রে, কোরবানি গরু জবা গরি, ছাগল জবা গরি, মোষ জবা গরিয়রে দেশ বিদেশর মাঝে ফোঁছাই দি, ফলানা অমুক সাবে হত্তর গরু কোরবান দিয়েছ, ফলানা অমুক খানদানর মানুষ ইবা এগ্গুয়া ছঅল ন, হয়েগ্গুয়া ছঅল দিয়ে দে চ, হয়েগ্গুয়া গরু দিয়ে দে চ, মানুষ অলরে কোরবানি গোস্ত বাড়ি দে দে চ। এন হইরে আঁই এদ্দে অনে গুস্তরে মকাসদ অক্কল, আঁই এদ্দে অনে গুস্তরে মকসদ বানাই, রক্তরে মকসদ বানাই। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহত্তুন অনর গুস্তর হনো দরকার নাই, অনর রক্তর হনো দরকার নাই, অনর তাকওয়া যিয়ান আছে আল্লাহ তাআলা ইয়ান চাইর, অনর কোরবানি গরু কবুল গরিবো, আলহামদুলিল্লাহ। তাহলে আঁই এদ্দে অনর তাকওয়ার মিক্কা চাইর, কোরবানি গরুরে, কোরবানি ছাগলরে, কোরবানি মোষরে, কোরবানি ভেড়ারে, কোরবানি দুম্বারে কবুল গরিবো বুলি হর। এই তাকওয়া আঁই এদ্দে অনর ভিতরে কেন গইল্লে আইবো? কোরআনে আরেক্কান আয়াতর মধ্যে আঁই এদ্দে অনরে দলিল দের, لن تنالوا البر حتى تنفقوا مما تحبون। কামেল সওয়াব যদি আঁই এদ্দে অনত্তু লইতো মনে হর, এই সওয়াবর মাধ্যম দি তাকওয়াওয়ালা বইনতো মনে হর দে অইলে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর রাস্তার মধ্যে এন জানোয়ার জবা গরিবা, আল্লাহর রাস্তার মধ্যে এন জিনিস খরচ গরিবা, যে জিনিস অনর দিলে মানে মহাব্বতর সাথে গইজ্জো দে এন্দিল্লা অন ফরিবো, অনর মহাব্বতর সাথে কিন্নো দে এন্দিল্লা অওয়া ফরিবো, মহাব্বতর জিনিস যুন আছে ইন দিয়রে কিন্নন দে এন অওয়া ফরিবো। আল্লাহর রাস্তার মধ্যে এন জিনিস দিবা, যিয়ান অনে দিলে জানে মহাব্বত গরো, এই জিনিসান আল্লাহর রাস্তার মধ্যে অনত্তুন খরচ গরা ফরিবো। ও দুনিয়ার মুসলমান অল, অনর ঘরর মধ্যে টিঁয়ার বান্ডিল জমা আছে, অনত্তুন টিঁয়ার বান্ডিল খরচ গরিবল্লা মনে ন হর। আঁই এদ্দে অনে যদি গরু কিনতে চাইতে অইলে 1 লাখ টিঁয়ার নিচে গরু ফা ন যা, ছাগল কিনতে চাইতে অইলে 15,000 টিঁয়া, 20,000 টিঁয়ার নিচে ছাগল কিনা ফা ন যা। এক ভাগর মাঝে গইলতে চাইতে অইলে 10,000, 15,000 টিঁয়ার নিচে ভাগ গলা ন যা। এন হইরে যদি আঁই এদ্দে অনর ফইসা যদি আঁই এদ্দে অনে বান্ডিলত্তুন লারিবল্লা ন চাইতে অইলে, যে বান্ডিলর মহাব্বত আঁই এদ্দে অনর কলবর ভিতরে ফুজ্জিয়াইন্দর মহাব্বতত্তিন আরো বেশি অই গিয়ে, স্বর্ণররে ফুজ্জিয়াইন্দর মহাব্বতত্তিন আরো মহাব্বত বাড়ি গিয়ে, ফইসার বান্ডিলররে, এ ফইসাররে আঁই এদ্দে অনর দুনিয়ার সমস্ত বেগ্গুনত্তিন আরো মহাব্বত বাড়ি গিয়ে, অনর দিলে মানে যে জিনিসানর বেশি মহাব্বত লাগে, এই জিনিসান আল্লাহর রাস্তার মধ্যে যেতক্ষণ খরচ গরি ন ফারো, ততক্ষণ পর্যন্ত কামেল ইমানদার, কামেল সওয়াবওয়ালা, কামেল মুত্তাকি, কামেল সওয়াব আঁই এদ্দে অনে হনত্তে হাসিল গরি ন ফাইজ্জো। এহতলে মেরা মুহতারাম দোস্ত বুজুর্গ, টিঁয়া হদিন আতর ছাতা, হনো হনো সময় ছাতাউন সাবন দিয়রে ডলিরে যা। আবার হসরা জিনিস ধইজ্জে দে অইলে হাতর মাঝে ছাতা আবার লাগে, আবার ধুই ফেলাইলে অজু বানাইবার সময় দুই হাত ডলিলে ছাতা আবার নষ্ট অই যাগই, সাবন দি ডলে দে অইলে ছাতা নষ্ট অই যাগই, হাতর মাঝে তেল ভইজ্জে দে অন, আঁই এদ্দে অনে হ্যান্ড ওয়াশ দিয়রে হাত ধুই ফেলাইলে ফরিষ্কার অই যাগই, আবার হানা হাইলে হাতর মাঝে ছাতা ফরে, হাজ গরে দে অইলে হাতর মাঝে ছাতা ফরে। ইয়া ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ফইসা হদুন আতর ছাতার মতো, অনে খরচ গইজ্জো, আর ডাতন অনর হাতর মাঝে ফইসা লাগি যাইবো। এতল্লাই বর্তমান সময়ে সবচাইতে প্রিয়, সবচাইতে আদর দয়া, সবচাইতে মাহবুব জিনিসর নাম অইলদে টিঁয়া। এই টিঁয়া আল্লাহর রাস্তার মধ্যে যেতদিন খরচ গরি ন ফারো, কোরবানি গরুর মাধ্যম দি অইলেও, এন্দিল্লা জাকাতর মাধ্যম দি অইলেও, মাদ্রাসার ফকির মিসকিন ফুজ্জিয়াইন অক্কলর দেখভালর মাধ্যম দি অইলেও, মাদ্রাসার বোর্ডিংর মাঝে চইলর বস্তা ফোঁছাই দি অইলেও, যে হনো তরিকা লই, এ ফোসা যিন তোঁয়ার সবচাইতে বেশি মাহবুব জিনিস, আদইজ্জা জিনিস, ইয়ান তুঁই যেতক্কন আল্লাহর রাস্তার মাঝে খরচ গরি ন ফারো, ততক্কন ফইজ্জন্ত কামেল ইমানদার, কামেল সওয়াবর মালিক বনি ন ফারিবা। تحب لأخيك ما تحب لنفسك. তোর ভাইয়ল্লা, আল্লাহর রাস্তার মাঝে গরিব মিসকিন ফকির অক্কলল্লা, অথবা আল্লাহল্লাই এমন জিনিস অনে দান গরিবা, সদকা গরিবা, আল্লাহর রাস্তাত দিবা, যিয়ান তুঁই বেশি ফছন্দ গরো। তুঁই যিয়ান বেশি ফছন্দ গরো, ইয়ান তুঁই আর একজনল্লা ফছন্দ গরিবা। ইয়া আঁরা নিজর নফসে যিয়ান ফছন্দ গরি, ইয়ান নিজল্লা রাই দি, আর একজনরে দিয়া ফইল্লে আঁত্তু নিফরত লাগে দে, অফছন্দ লাগে দে জিনিস ইয়ান দিয়রে ভাই ইবারে বুঝ দি। অথচ হাদিসত কি হইয়্যে? তোঁয়ার ভাইয়ল্লা তুঁই যিয়ান ফছন্দ গরো, ইয়ান তুঁই তোঁয়ার ভাইয়ল্লা ফছন্দ গরিবা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এ কোরআনে করিমর আয়াত অনুযায়ী, আঁই অনর জেহেনর মাঝে যে জিনিসানর মহব্বত বেশি আছে, এই জিনিস ইয়ান দিয়রে আল্লাহরে রাজি গরি ন ফারি দে অইলে, আঁই অনে কামেল সওয়াবর মালিক বনি ন ফাইজ্জুম, আঁই অনর ভিতরে তকওয়া ন আইবো, তকওয়ার সওয়াব আঁই অনে সিঁড়ি হাসিল গরি ন ফাইজ্জুম। যে তকওয়া চাইবো, গুস্ত ন চাইবো, আল্লাহ তাআলার রক্ত ন চাইবো, আঁই অনে কুরবান দিদ্দে, কুরবানি গরিদ্দে মাইয়াফুয়াদ্দে, মরতফুয়ার দিলর হালত কলবর মিক্কা চাইয়ে, তকওয়া হদ্দুর আছে, এ তকওয়ার মিক্কা চাইয়েরে আঁই অনরে কামেল সওয়াবর মালিক বানাইবো, আলহামদুলিল্লাহ। তইলে 1 নম্বর তরিকা, কোরবানি জানোয়ার যিবা জবা গরিবো বা কোরবানি দিবো, গরু, মইষ, ছাগল, ভেড়া, দুম্বা। ইবার আল্লায় গুস্তর মিক্কা ন চাইবো, আর ইবার জানোয়ারর রক্তও মকসদ নয়। ইবার মকসদ অইলদে তকওয়া। তকওয়া ইয়ান যদি আঁই অনত্তু হাসিল গইত্তো মনে হদ্দে অইলে কোরবানি গরিবো দে মানুষ অল, অথবা কোরবান বাদে অইন্য এক্কান সদকা গরেদ্দে মানুষ, ইবাত্তুন হার হালতর মাঝে ইবার নফসল্লা যিয়ান ইবাত্তু ফছন্দ লাগের, ইবাত্তুন আর একজনল্লাইও, আল্লাহর রাস্তাল্লাইও জিনিস ইয়ান ফছন্দ লাগা। বেজাল্লা ন। ওই যে গত হালিয়া মাহফিলত কইলাম দে, এক জাগাত মসজিদর মধ্যে দান বাক্সর মধ্যে মানুষে টিঁয়া ঢুয়াই দিতে হন্নান, যিয়ান বাজারর মধ্যে কুড়ার দোয়াইন্না ন অলো, চার দোয়াইন্না ন অলো, তরকারির দোয়াইন্না ন অলো, কি হদে শাকর দোয়াইন্না ন অলো, ফানর দোয়াইন্না ন অলো, টিঁয়া ইয়ান আনি ফকেটত গরি সুন্দর গরি আল্লাহর ঘর মসজিদর দান বাক্সত ঢুকাই দিয়ে, এডে হনিক্কা সইয়া নাই তো, এ ঢুকাই। আবার শুক্রবার দিন শেষে তইলা খুলিলে দেহা যা, দুনিয়ার মাঝে হত ডইল্যা স্টাইল দিয়রে মানুষ অলে প্লাস্টার লাগা টিঁয়ার মাঝে, হত ডইল্যা ডিজাইন দিয়রে প্লাস্টার লাগা টিঁয়া। তইলে ইন অইলদে অনে আল্লাহর রাস্তার মাঝে দান গইজ্জন দে যিয়ান অনত্তু কি ন লাগে, ফছন্দ ন লাগে ইয়ান। অনত্তু ফছন্দ লাগে দে ইয়ান ন দঅ। এই হিসাবে অনে অনর এবাদতর ভিতরে এহনো তকওয়া হাসিল গরি ন ফারো। ফকির মিসকিন হাত টাইন্নে অনর ঘরত আইয়েরে। অনে দিবান দে অনত্তু যিয়ান বেশি ফছন্দ লাগে। ফাড়াগান ন দিয়ন। অনত্তু যিয়ান ফছন্দ লাগে ইয়ান দিবান। তহন অনে কামেল সওয়াব ফাইবান দে, কামেল সওয়াব, কামেল মুত্তাকি অনে বনিবান। তাইলে 1 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, تحب لأخيك ما تحب لنفسك. অনর ভাইয়ল্লা, আল্লাহর রাস্তাল্লা, দ্বীনি নসরত গরিবল্লা, মদত গরিবল্লা, ফকির মিসকিনর মুখর মাঝে হাসি উড়াইবল্লা, কোরবানি অইলে অক, এন্দিল্লা জাকাতর সময় অইলে অক, মসজিদ মাদ্রাসার মাঝে দান গরার সময় অইলে অক, হার হালতর মাঝে অনর নফসল্লাই অনে যে জিনিসান ফছন্দ গরো, মহব্বত গরো, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আরেকজনল্লাইও অনে যেত্তে ইয়ানরে ফছন্দ গরিত ফারিবা, মহব্বতর নজর দিত ফারিবা, আল্লাহ তাআলা অনরে কামেল সওয়াবর মালিক বানাইয়েরে অনরে মুত্তাকি বানাই দিবো। তহন অনর কোরবানি জানোয়ার জবা গরনর ফরে ফরে রক্তর ফোড়া মেডির মাঝে ফরিবার আগে আগে আল্লাহ তাআলা অনর গুনাহ যিন আছে ইনরে মাফ গরি দিবো, আলহামদুলিল্লাহ। রক্তর ফোড়া মেডিত ফরিবার আগে আগে আল্লাহ অনর গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। এরফরে মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই অনর ভিতরে তকওয়া আইবল্লা, এবাদতর মাঝে তকওয়া আইবল্লা, কোরবানি জানোয়ার জবা গরিবার সময় আঁই এদ্দে অনে যদি তাকওয়া হাসিল গরিবল্লা চাই দে অইলে, জাকাত আদায় গরিবার সময় যদি আঁই এদ্দে অনে ইনর মাধ্যমে তাকওয়া হাসিল গরিবল্লা চাই, মসজিদ মাদ্রাসার মাঝে সদকা খায়রাত গরির, দান গরর, বান গরর, মানুষ বিয়ারাইম্মা চিকিৎসা গরি ন ফারে, সদকা খায়রাত গরির। ও মুসলমানর মাইয়াফুয়া মরদফুয়া, হনো এক ঘরর মাঝে মাইয়াফুয়া বিয়া দি ন ফারের, গরিব মানুষ হাঁদের দেহা যার। ইতারও মাইয়াফুয়ারে আঁই এদ্দে অনে হনো হনো সময় দান খায়রাত গরি, সদকা খায়রাত গরি। এই যত ডইল্যা সদকা খায়রাত অল আছে, এই সদকা খায়রাত অল ইনর মাধ্যম দিয়রে আঁই এদ্দে অনরে আল্লাহরে যদি রাজি গরিবল্লা চাই দে অইলে 1 নম্বর তাকওয়া শরত, তাকওয়া আইবল্লা আঁই এদ্দে অনত্তুন দিলে জানে মহব্বতর সাথে আল্লাহর রাস্তাত দান গরন নান শরত। তাকওয়া আইবল্লা মহব্বতর সাথে নিজর নফসে যিয়ান ফছন্দ গরে ইয়ান দন নান শরত বুলি হর। তাকওয়া আইবল্লা দুসরা নম্বর এক্কান শরতর নাম অইলদে, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, অনে যেডে সদকা গরক না কেন, ইয়ানর মাধ্যম দি যদি অনে মুত্তাকি বনিবল্লা চঅ দে অইলে, এ 2 নম্বর শরতর নাম অইলদে, আঁই এদ্দে অনত্তুন যিয়ান আল্লাহর রাস্তার মাঝে খরচ গইজ্জুম, এ খরচ গইজ্জুম দে জিনিস ইয়ানরে হালালি জিনিস বানাই দিয়া ফরিবো। হালালি জিনিস দিলে তহন তাকওয়া হাসিল। ইয়া হতম ফরা দিলেও, কিছু কিছু জাগার মাঝে ওয়াজ ফরা দিলেও, একবারে জাকজমক্কার ঝিঝিক মিঝিক জ্বলদ্দে উগ্গা তামাশা হতা, কিন্তু ঘুরাই গেলে চাইলে বেগ্গিন ইয়াবার টিয়া। বুইজ্জো না যে তাকওয়া আইবো না হনোদিন? মাদ্রাসার মাঝে চইলর বস্তা দুয়া তিন্না ফেলাই দিয়ে, দাম্মুর গরি ট্রাক দি গলাই দিয়ে। টমটম দিয়ে চাইরগা বস্তা চইলর বস্তা ঢুকাই, হনে দিয়ে? অমুক মোহাম্মদ, দিল মোহাম্মদ শুক্কুর। এহন মদন সাবে চিন্তা গরি চার দে, তুই তো গডফাদার। টিঁয়া দিয়ে, চইলর বস্তা দিয়ে, কি হঅ দে, যুন যুন লাগের, তরকারি বেগ্গুন দিয়ে। কিন্তু আতাই চাইলে, গুরা চাইলে, ইতে তো এক্কান টিঁয়া, হালালি টিঁয়া নাই। তাকওয়া হনোদিন আইবো? সদকা ইনর মাধ্যম দি হনোদিন তাকওয়া হাসিল অইবো? এন্দিল্লা মানে মোহতারাম দোস্ত বুজুর্গ, ফকির মিসকিন অক্কলরে দেখভাল গরিলান। হাত্তা কে কিতাবর ভিতরে লেখিতে লেখিতে লেখের, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, হনো মানুষ যদি হারামি জিনিস দিয়রে যদি আল্লাহর রজামন্দি হাসিল গরিবল্লা চার দে অইলে, হয়তো মানুষ ইবাত্তুন, কিছু মুহাদ্দিসিনে কেরাম অক্কলে ফরমার, মানুষ ইবাত্তুন দুসরা বার ঈমান আনা ফরিবো, নাউজুবিল্লাহ। দুসরা বার কি আনা ফরিবো? হয়তো ঈমান আনা ফরিবো, কিছু কিছু মুহাদ্দিসিনে কেরাম অক্কলে হদ্দে। কিয়া? ইন্নাল্লাহা তাইয়্যিবুন লা ইয়াকবালু ইল্লা তাইয়্যিব। আল্লাহ ফরিষ্কার, আল্লাহ ফরিষ্কার জিনিসরে কবুল গরে, এবাদতে হারামি জিনিসরে কবুল ন গরে। আল্লাহর রাজামন্দি হারামি জিনিসরে কবুল ন গরে, হালালি জিনিসরে কবুল গরে। এহতল্লাই আল্লাহ তাআলা সমস্ত নবী অলরে ফরমায়, ইয়া আইয়ুহার রুসুলু কুলু মিনাত তাইয়্যিবাতি ওয়া'মালু সালিহা। সমস্ত মুমিন মুমিনাত অলরে ফরমায়, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, ইয়া আইয়ুহাল্লাযীনা আমানু কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম ওয়াশকুরু লিল্লাহ। সমস্ত মুমিন মুমিনাত অলরে খেতাব গরি ফরমায়, সমস্ত নবী অল বেগ্গুনরে খেতাব গরি ফরমায়, ও নবী অল্লে, ও মুমিন মুসলমানর মাইয়াফুয়া মরদফুয়াইন অল্লে, অনরা হালালি গেজা, হারামি গেজা ন খাইয়ো, হালালি গেজা খাইয়রে নিজর ইমানরে মজবুত গরো, হালালি গেজা দিয়রে আঁই আল্লাহর শুকরিয়া আদায় গরো। তাহলে মানে মোহতারাম দোস্ত বুজুর্গ, ও কুরবান গরিবল্লা আরজু তমন্না দিলর মাঝে রাখি আইস্যে দে মানুষ অল, বহু ঘরর জামাইয়ে কুরবানি গরিবো, বউর দিলর মাঝে খুশি, দিলর মাঝে তমন্না। ও মা, অনর জামাইত্তুন অনে ফুসার গইজ্জন, ও স্বামী, অনে যে মোষ কুরবান দিবল্লা চর, যে গরু কুরবান দিবল্লা চর, যে ছাগল কুরবান দিবল্লা চর, এ ছাগলর টিঁয়াগিন অনে হন্তুন ইনকাম গইজ্জ, আঁরে এক্কা জানা থাকিলে হঅ। ও নেককার মা, ও নেককার বিবি, অনর জামাই দিনে 1 লক্ষ টিঁয়া ইনকাম গরের, 2 লক্ষ টিঁয়া ইনকাম গরের, মানুষ যত বড় ব্যবসায়ী অক না কেন, হালালি তরিকায় টিঁয়া হামাইতো চাদ্দে অইলে 10,000, 5,000 টিঁয়াত্তুন আর উগ্গা মানুষে ইনকাম গরন্নান মুমকিন নয়। অনর জামাইয়ে আজিন্না টিঁয়ার বোদা লইয়েরে হন্তু আইয়ের, সকালবেলা হাতর মাঝে কিছু ন আছিল, আজিন্না ঘরর মাঝে খুলিবার সময় 1 লক্ষ, 2 লক্ষ টিঁয়ার বোদা ইন হন্তু আইন্নে মা? অনর ভিতরে যদি নেককারিয়তর সিফত থাকে দে অইলে, অনর জান হাতত লইলেও, অনর স্বামীত্তুন অনে ফুছার গরিবা, স্বামী, এ ফুসা ইন হন্তু ইনকাম গইজ্জো, আঁরে এক্কান রাস্তাগান দেহাই দঅ। মেরে মোহতরম দোস্ত বুজুর্গ, আজকাল চলেদ্দে হালতর মাঝে বউত্তুন হনো তাহকিক নাই, জামাইত্তুন হনো তাহকিক নাই। যে ছোড ছোড মাসুম বাইচ্চার ফেডর ভিতরে ফইজ্জন্ত হারামি গেজা ঢুকার, যে বুড়া মা, যে বুড়া বাফ, হারামি জিনিস হনোদিন ন দেখে, হারামি রাস্তার মাঝে হনোদিন কদম ন দে। প্রয়োজনে মানুষর দুয়ারে দুয়ারে যাইয়েরে হাত টানি ফুজ্জিয়াইন ধরে খাবায়, তারফরেও হারামি জিনিসর মাঝে ফা ন দে। এমন মা দে বাবা, এ বুড়া মা দে বাবারে ফইজ্জন্ত আঁই এদ্দে অনর ফুজ্জিয়াইন দে হারামি গেজা ফেডর মাঝে গলাইন্নে নাকি ন গলার? এহতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, হারামি টিঁয়া দিয়রে এন্দিল্লা টিঁয়ার পাহাড় জুড়াইয়ো, দোয়ানর এক্কান এক্কান দোয়ান ন, হয়েক্কান দোয়ানর ফোঁড়র মালিক বনি গিয়ো গই, দুই তলা তত্তার ঘরর মালিক বনি গিয়ো গই, এক একজন এক এক দোয়ানর মালিক বনি গিয়ো গই, এক একজন এক এক ধরনর বড় বড় ব্যবসায়ী অই গিয়ো গই। এ ফুসা ইন দিয়রে কোরবানি গরিবল্লা নিয়ত গইজ্জো দে বান্দা, অনর জেহেনর মাঝে এমন ধাক্কা হনোদিন লাইগ্যে নে? ও বান্দা, হারামি ফুসা, অনে একজনর হারামি কিছু ফুসার হারনে, আর বাদবাকি ছজনর টিঁয়া যদি হালাল অদ্দে অইলেও, অনর এ টিঁয়ার হারনে সমস্ত বিয়াগ্গুনর কোরবানি নষ্ট অই যাইবো, নাউজুবিল্লাহ। আর যদি অনে যদি জানি ফুনি এরিম্মা গরন দে অইলে, তাইলে ও আল্লার বান্দা, অনত্তুন দুসরা বার ইমান আনা ফরিবো কেমন লাগের। মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কলর ফতোয়া অনুযায়ী, ফুসা যদি হারাম অদ্দে অইলে, এ হারাম দিয়রে যদি আল্লার তাকাররুব হাসিল গরিবল্লা চাদ্দে অইলে, যেহানর মধ্যে যদি সওয়াবর আশা রাখেদ্দে অইলে, সওয়াব ফাইবার নিয়ত রাখেদ্দে অইলে, মখসুস এবাদত গরেদ্দে অইলে, আল্লাহ তাআলা অনর ইমান যিয়ান আছে ইয়ানরে নষ্ট গরনর সম্ভাবনা বেশি আছে। এহতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, কোরবানি গরিবার সময় শরিকানা কোরবানি গরিবার মধ্যে যাচাই বাছাই গরি কোরবানি গরিবা। ও মুসলমানর মাইয়াফোয়া মরদফোয়া, অনর ফুসাগিন হালাল। অনে মানুষর ফাঁদত ফরিয়েরে গরু যেঁত্তে বড় বলি দেহা গিয়ে, মোটা দেহা গিয়ে, আঁরার ভিতরে ফুসাওয়ালা মানুষ থাকেদ্দে অইলে, ইবার ফোঁয়ারে কোরবান দিদ্দে অইলে আঁর লাভ অইবো, আঁর ফায়দা অইবো। এরিম্মা মনে গরিয়েরে, অনর রতর হামাইর হষ্টর মাধ্যমে হামাই দে ফুসাগিন, এ নাজায়েজ ব্যবসা গরেদ্দে, নাজায়েজ তরিকা লইয়েরে চলেদ্দে আল্লার বান্দার ফোঁয়ারে কোরবানি গইল্লে অনর ফুসাগিন নষ্ট অন ছাড়া আর অনে আখেরাতর মধ্যে হনো অংশীদারিত্ব ন অইবা। এতল্লাই বর্তমান সময় চলেদ্দে হালতর মাঝে একা একা ছাগল কোরবানি গরন্নান বেশি আফজল অইবো, বেশি আফজল অইবো। বাদ বাকি যারাত্তু ফুসা আছে, ইতারা উগ্গুয়া দক, ইতারা উগ্গুয়া মোষ দক, ইতারা উগ্গুয়া গরু দক, অসুবিধা নাই। আর আঁরা হুঁশিয়ার, এহন যেহেতু হারামিত্তু মানুষ বাঁচিতে মুশকিল, বুইজ্জো না যে চেহারা চাইলে ফিটফাট, ভিতরে সদরঘাট, হনো ডাক্তু হমতি নাই, ফেরেস্তার মতো মানুষ, কিন্তু ভিতরে ভিতরে হালা ব্যবসা গরে। এতল্লাই বাজি অল, সময় চলেদ্দে ইবার মাঝে আল্লার ওয়াস্তে কোরবানি গরিবার সময় খুব যাচাই বাছাই গরি কোরবানি গরিবা, খুব যাচাই বাছাই গরি। যারা বিদেশত্তুন ফুজ্জিয়াইন্দল্লা মা বাফল্লাই কোরবানি জানোয়ার কিনিবল্লা টিঁয়া ফাটাইতো লাইগ্যো, দুইয়ান জিনিস খিয়াল রাখিবা, এক্কান জিনিস অইলদে কোরবানি কি অনত্তুন ওয়াজিব অইয়ে নাকি অনর মা বাফত্তু ওয়াজিব অইয়ে? অনত্তু ওয়াজিব অইয়ে দে অইলে অনর ফক্কত্তু গরিবল্লা হইবা। এন নয় যে কোরবানি ওয়াজিব অইয়ে, কোরবানির টিঁয়াগিন অনে অনর মা বাফল্লা ফোঁছাই দিয়ো। অনর মা বাফে কোরবানি গরুর ভাগ কিন্নে দে হার নামে? বাফর নামে। এ ঘরর নামে কিন্নে, হার নামে ন কিনে। বিদেশর মাঝে যিবাত্তু কোরবান ওয়াজিব অইয়ে, রিঙ্গিত টিঁয়া জমা আছে, মালয়েশিয়ার টিঁয়া, সৌদি আরবর টিঁয়া, কি হঅ দে, থাইল্যান্ডর টিঁয়া। আমেরিকার টিঁয়া, লন্ডনর টিঁয়া, জাপানর টিঁয়া। বিশেষ গরি মিডিয়া ভাইয়াইন এই মাসালাগান খুব গুরুত্বপূর্ণ, আলাদা গরি প্রচার গরিবান ফাইল্লে। বহু ভাইয়াইন অক্কল বিদেশত্তুন কোরবান দিবল্লা কি দিয়ে? টিঁয়া দিয়ে। কিন্তু কোরবান খেয়াল গরি চাইলে ইতাত্তুন কি অইয়ে? ওয়াজিব অইয়ে। ইতাত্তুন টিঁয়া আছে, ইতাত্তুন ওয়াজিব অইয়ে। কিন্তু ইতে কোরবানির টিঁয়া উয়া ঘরত দিয়োরে ঘরর মাঝে শরিকানা কোরবানি গরি ফেলে। ইতার বাফে কিন্নে, ইতার বাফর নামে, মার নামে। ইতার ঘরত্তুন এক ভাগ কোরবানি গইজ্জে বা উগ্গুয়া কোরবানি অথবা দুই ভাগ, তিন ভাগ, চাইর ভাগ গইল্লে। অনে আবার বুঝি থাকিলে হন কোরবানি ইন কি ইবার ফক্কত্তু আদায় নাকি ঘরওয়ালার ফক্কত্তু আদায়? ইবার ঘরওয়ালার ফক্কত্তু। কিয়া? ইবায় এন ন হদে আঁর নামে এক ভাগ কোরবানি গরিবা, আঁর নামে এক ভাগ কোরবানি অথবা আঁর নামে উগ্গুয়া গরু কিনি কোরবান দঅ, আঁত্তু কোরবান ওয়াজিব অইয়ে, আঁর নামে দিবা দে। এন হই দিয়ে দিলে তহন ইবাত্তুন ওয়াজিব অইয়ে they in cancel অইবো, আর না হয় ইবার ওয়াজিব থাকি গিয়ই, ইবার মা বাবার ফক্কত্তু কোরবান আই দিয়ে। এতল্লাই এহন যেহেতু ঘর হাইন্দিয়া ফোয়াছা বিদেশত আছে, ঘর হাইন্দিয়া ফুজ্জিয়ান বিদেশ। কোরবানর সময় এন হনো ফুজ্জিয়ান নাই, যিবা মা বাফল্লা কি ন দে ফাড়া, উগ্গুয়া ছঅলর টিঁয়া ন দে ফাড়া they N মানুষ নাই। বেগ্গুনে দে ফাড়াইবো। শতে 99% ফুজ্জিয়ান দে মা বাফল্লাই কোরবানির টিঁয়া দে ফাড়াইবো। আল্লাহর ওয়াস্তে প্রবাসী ভাই বন্ধু অল, এই মাসালাগান খুবই বুঝিয়েরে আমল গরিবান। আগে চাইবান দে অনত্তু কোরবান ওয়াজিব অইয়ে নি। অনত্তু মালয়েশিয়াত টিঁয়া হদুন আছে, অনত্তু কোরবান ওয়াজিব অইয়ে নি। অনত্তু ব্যাংকত হদুন টিঁয়া আছে, জমা হদুন টিঁয়া আছে। এরিয়ার মানুষর ঘরর মাঝে বিভিন্ন জাগাত জমা রাইক্যে দে টিঁয়া হদুন আছে। 52.5 তোলা চাঁদি বর্তমান দরে যেত্তে কোরবানির সময় ফতোয়া বাইর গরিবো, তারিখ ইবা লই, এহন যেহেতু স্বর্ণ এদ্দে চাঁদির দাম দিন বদিন উড়ালামা, জোয়ার ভাটার নান। আজ ইন্না এক দাম, বিন্না এক দাম। আজ ইন্না কি হদে জোয়ার আইস্যে, হদুন আগে বাড়াইয়ে, হদুন ফরে বাড়াইয়ে। সেই হিসাবে এহনো যে হিসাব ন গইজ্জন। কোরবানর একেবারে আইনি দে অক্তত যেত্তে অনে গরু কিনিবল্লা চাইবান বা, আবার ঈদর দুই একদিন আগে অনে হিসাব গরি চাইবান, অনত্তুন হাজতে আসলিয়া বাদ দিয়োরে 52.5 তোলা চাঁদির মূল্য ফরিমাণ, 52.5 তোলা চাঁদি বাজারর মাঝে যত টিঁয়া বেচা অ, 1,60,000 টিঁয়া অইলেও, 1,50,000 টিঁয়া অইলেও, যেহেতু এবছর জাকাতর নেসাব হিসাব গইত্তো যাইয়েরে কক্সবাজার জেলাত্তু ফতোয়া দিল্লে 1,56,500 টিঁয়া যদি হাই যায়, হনিক্কা তো বাঁচি থাকে দে অইলে, তইলে ইবার উঅরে কি ওয়াজিব? জাকাত ওয়াজিব, জাকাত ফরজ। তইলে ইবা অইল্লে চাঁদির হিসাব মাগিল্লে, চাঁদির হিসাব লাগাইল্লে। ইয়াই যদি আঁই এদ্দে অনত্তুন যদি কোরবানি ওয়াজিব অইয়ে নাকি ন, ইয়ান যাচাই বাছাই গরিবল্লা মনে হদ্দে অইলে, 52.5 তোলা চাঁদির যদি সমতুল্য এই ফরিমাণ যদি অনত্তুন হাই দে, এরে হাজতে আসলিয়া বাদ দি যদি ইদুন ফইসা জমা থাকে দে অইলে, জাকাত ফরজ অইবল্লা 1 বছর ঘুরি আইয়ন্নান শর্ত আছিল। কিন্তু কোরবান ওয়াজিব অইবল্লা 1 বছর ঘুরি আইয়ন্নান শর্ত ন। এই দিন বিন্না ইদুন থাকিলে অই যার। 10 তারিখ, 11 তারিখ, 12 তারিখ, এই 3 দিনর ভিতরে ইদুন ফইসা অনত্তু ঘরর মাঝে জমা থাকিলে অই গিয়ে। দোয়ানর মাঝে মাল থাকিলে অই গিয়ে। হিসাব গইল্লে ইদুন টিঁয়া বাইর অইবো। বাস খালাস, অনত্তু কোরবান দিয়া ফরিবো। এন্দিল্লা গরি হিসাব গইল্লে ঘর হাইন্দিয়া 100 ঘরর মাঝে 90 ঘরত্তুন কোরবান ওয়াজিব অইবো। 90 ঘরত্তু কোরবান ওয়াজিব। কিন্তু আঁরা কোরবান ন দি। কিয়া? এক কোরবানর ফজিলত ন বুঝি। কোরবানর রূপ, মুহাব্বত, ভালোবাসা কলবত নাই দে এতল্লাই। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফরবাসী ভাই বন্ধু, অনর ফুজ্জিয়াইন্দল্লা, অনর বিবির নামে, অনর মা বাবার নামে অনে কোরবান দিতে লাইগ্যো। আগে অনে চিন্তা গইজ্জো নে, ও আল্লাহর বান্দা, রতর ঘাম মেডিত ফেলাই ফেলাইয়রে, কোয়ালর ঘাম মেডিত ফেলাই ফেলাইয়রে, হনো হনো সময় রক্ত ঘাম মেডিত ফেলাই ফেলাইয়রে হাজ গইত্তে লাইগ্যো। অনর ফুসাগিন অনে উগ্গুয়া হিসাব গরি চাইয়ো নে, যে দেশর মাঝে আছো, এ দেশর নেসাব অনুযায়ী অনত্তুন কোরবান ওয়াজিব অইয়ে নে নাকি ন? ইয়ান চাই বাদে অনত্তুন কোরবান ওয়াজিব অইয়ে দে অইলে অনর নামে কোরবান গরিবল্লা হইবা। আর না হয় অনত্তুন যদি কোরবান ওয়াজিব ন দে অইলে, অনত্তুন যদি কোরবান ওয়াজিব ন দে অইলে, অনর মার নামে দিত ফারিবা, বাবার নামে দিত ফারিবা, বউঅর নামে দিত ফারিবা, ফুজ্জিয়াইন্তর নামে কোরবান আদায় গরিবল্লা, কিনিবল্লা হইত ফারিবা। অনত্তুন ওয়াজিব অইয়ে দে অইলে আগে অনর নামে কিনিয়রে দিবল্লা হইবা। আর না হয় অনর উঅরে কোরবান লাজেম থাকি যাইবোই। ইয়ান আবার মাফ অইতো ন। কোরবানর ফরে মাসালা জানা অইয়ে দে অইলে এক ছঅলর আন্দাজে অনত্তুন আল্লার রাস্তার মাঝে সদকা গরি ফেলা ফরিবো। তহন অনর হক ইয়ান আদায় অইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লায় অনর গুস্ত ন চাইবো, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم। অনর রক্তও মকসদ নয়, অনর গুস্তও মকসদ নয়। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর তকওয়া মকসদ, অনর ভিতরে হদ্দুর তকওয়া আছে, হদ্দুর তকওয়া লইয়েরে অনে কোরবানি জানোয়ার জবা গইজ্জো, আল্লাহ তাআলা ইয়ান চাইয়েরে অনর গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। এ তকওয়া যদি আঁই অনত্তুন এ কোরবান নামক এবাদতর মাঝে আনিবল্লা মনে হদ্দে অইলে, এ এবাদতর মাধ্যম দিয়রে মুত্তাকি বনিবল্লা মনে হদ্দে অইলে, এক নম্বর উপায়, আঁই অনত্তুন কোরবানি গরিবার সময় দিলে জানে মহাব্বতর সাথে যে জিনিসানরে আঁই বেশি মহাব্বত গরি, ইয়ানরে আল্লার রাস্তার মাঝে খরচ গরা ফরিবো। তার মানে ফুসারে চাবাই ন ধরিবা। আইবো যাইবো, আয় তোর ছাতা। এরফরে 2 নম্বর, কামেল সওয়াব যদি ফাইতো মনে হদ্দে অইলে, মুত্তাকি বনিবল্লা মনে হদ্দে অইলে, এবাদতর মাধ্যম দি আঁই অনত্তুন এবাদতর মাঝে যে ফুসাগিন খরচ গইজ্জুম, এ ফুসা ইনরে আঁই অনত্তুন হালালি ফুসা খরচ গরা ফরিবো। হারামি ফুসা খরচ গইল্লে কোরবানি ন অইবো দে ন অইবো। হারামি টিয়া মিশ্রিত অলা জিন্দিল্লা যদি ফুসা খরচ গরি দে অইলে কোরবানি ন অইবো দে ন অইবো, বরং অনর ইমান যিয়ান আছে ইয়ান বলে ফাতলা বনি যাইবো, নাউজুবিল্লাহ। আল্লাহ হয় দে, আল্লাহ ফাক জিনিসরে মহব্বত গরে, ফাক দিয়রে, ফবিত্রতা দিয়রে আল্লার এবাদত গরিবল্লা হইয়ে, আল্লারে তুয়াইবল্লা, আল্লারে হাঁছে গরিবল্লা হইয়ে। আর অনে চঅন দে নাফাইক্কা জিনিস দিয়রে আল্লারে হাঁছে গরিবল্লা, নাউজুবিল্লাহি মিন জালিক। তাইলে আল্লার সাথে ঠাট্টা মজাক গইজ্জে ন? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, যারার ব্যবসা হারাম, যারার ব্যবসার মাঝে হালালি ফুসা নাই, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অশান্তি ন অইয়ো, ফেরেশানি ন অইয়ো। অনরে কিতাব অলে এক্কান তরিকা দেহাই দিয়ে ফতোয়া বিভাগর ভিতরত্তুন। ও হারামি ব্যবসা গরদ্দে মানুষ অল, এ কুরবান দিয়রে যদি অনে হারামিত্তুন ফিরি আইবল্লা চঅর, কুরবানির মতো এবাদত দিয়রে আল্লারে রাজি খুশি গরিবল্লা চঅদ্দে মুসলমানর মাইয়াফুয়া মরতফুয়া, কুরবানির মতো এবাদত দিয়রে যদি অনে সুন্নতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর মিজদার বনিবল্লা চঅর, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর সুন্নতর সিলসিলার উঅরে অনর নাম্মান লেখাইবল্লা চঅর, এ কুরবানির সওয়াবর ওয়াসিতায় অনর গইজ্জন দে গুনারে মাফ গরাইয়েরে নিষ্পাপ ছোড মাসুম বাইচ্চার মতো বইনতো চঅন দে অইলে, এ কুরবানির ওয়াসিতায় অনে যদি মুত্তাকি বইনতো চঅন দে অইলে, আঁই অনে যারার ভিতরে হালালি ফুসা নাই, A to Z বেগ্গুন হারামি ফুসা, এক ছাগলর আন্দাজ ফইজ্জন্ত হালালি ফুসা নাই। ফতোয়া বিভাগ অলে ফরমার, ও আল্লার বান্দা, অনে কুরবানি দিবল্লা হনো মানুষত্তুন এক ছঅলর আন্দাজে উধার লইবা, করজায়ে হাসানা লইবা। হালালি টিয়া নাই, বেগ্গুন হারামি টিয়া, গইজ্জুম কি এহন? সওয়াব ন ফাইয়ুম দে ন ফাইয়ুম, আরো ইমান ফইজ্জন্ত নষ্ট অই যাইবো বুলি হঅর। তইলে আঁত্তু কুরবানি গরাই ফরের, গইত্তো মনেও হঅর, আজিও লাগের, সওয়াব লইতো মনে হঅর। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, অনত্তুন যদি উগ্গুয়া গরু কিনিবল্লা 1 লক্ষ টাকার যদি জরুরত অয় দে অইলে, এক ভাগ গলিবল্লা যদি আঁই অনত্তুন 10,000, 15,000 টিয়ার জরুরত অয় দে অইলে, এক ছাগল কিনিবল্লা 20,000, 15,000 টিয়ার জরুরত অয় দে অইলে, যেদুন কুরবান গরিবল্লা টিয়া লাগিবো, এদুন অনে আরেক জনত্তুন করজায়ে হাসানা লইয়েরে কুরবানি আদায় গরিবা। এরফরে চেষ্টা গরিবা দে, অনর হালালি ফইসাত্তুন অন এক করজায়ে হাসানা ইবা কি গরিবল্লা, আদায় গরিবল্লা। কিয়া? ইয়ান যেহেতু এহন মুন্তু এবাদত আই গিয়ে এক বছর একবার, তাইলে ইয়ানর আগে অনে হালালি জিনিস দিয়েরে অনে আদায় গরি ফেলন, করজায়ে হাসানা লইয়েরে, অনর দিলত থাকিবো দে আল্লাহ, এ করজায়ে হাসানা আঁই ইনকাম গরি গরি, হালালি ইনকাম গরি গরি, আঁই ইবারে উঁজি ফেলাইয়ুম, ইয়ান অনে দেহানত রাকিবা, অনর এবাদত ইয়ান যেত্তে কবুল অইবো, আল্লায়ে হয়তো অনর এ তকওয়ার মাধ্যম দি অনর গুনাহ মাফ গরি, আল্লায়ে অনরে হারামি রাস্তাত্তু ফিরাই আনি, হালালি রাস্তাত ইনকাম গরিয়োরে, ইবার করজা ফুজাইবল্লা ব্যবস্থা গরিবো। তইলে এহন যারার ফইসা হারাম, ইতারারে শরীয়তে বাঁচাইয়ে নাকি ন বাঁচা? কোরবানির সওয়াব লইবল্লা কেন গরি বাঁচাইয়ে? করজায়ে হাসানা লইবল্লা হদ্দে, যেদুন কোরবান গরিবা, এদুন টিয়া করজায়ে হাসানা লই অনে কোরবান আদায় গরিবা। বাদ বাকিগিন অনে কোরবানর ফরে চিন্তা গরিবা, কেন গরি আদায় গরিবা টিয়াগিন। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, শরীয়ত কঠিন নয়। শরীয়তে এমন বড় এবাদতত্তুন আঁই অনরে মাহরুম গরিবল্লা ন চার। হাত্তা কে হারামি ব্যবসায়ী অলরে ফইয্যন্ত হালালি তরিকা দেহা দিয়ে কেন গরি কোরবানির সওয়াব লইবো। এতল্লাই ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই অনর মুন্তু এন এক্কান এবাদত আইয়েরে ফোঁছের গাই, যিয়ান ফত্যি দিন এবাদত নয়, ফত্যি মাসর এবাদত নয়, 6 মাসর মাথাত একবার নয়, 12 মাসর মাথার মাঝে একবার এবাদত, ইয়ানর নাম অইলদে কোরবানি। এ কোরবানি দি দুনিয়াবি ফাঁচ্চান ফায়দা, মুলাজিম অক্কল, আইল্লা মজুর অক্কলর ফেট ভরাইবার ব্যবস্থা, বিভিন্ন রাষ্ট্র অক্কল ফইসা হামাইবার ব্যবস্থা, দেশ যিয়ানর মাঝে অর ইয়ানো ফইসা হামাইবার ব্যবস্থা, আর ফকির মিসকিন অক্কলর মুখর মাঝে হাসি তুলনর ব্যবস্থা, আর এন্দিলা মসজিদ মাদ্রাসা, হাস গরি চামড়া তো মাদ্রাসাত দিতে, মসজিদর মাঝে ইনর হনো কি নাই, কি হদে মসরফ নয়। মাদ্রাসার মাঝে মসরফ থাকে, হরচ গরনর তরিকা। তাইলে মাদ্রাসায়ও এ কোরবানির জন্তুর পশুর চামড়া দিয়েরে মাদ্রাসার মাঝে এক ধরনর ফইসা জমা গরিবার, ফকির মিসকিন অক্কলর ফান্ড তৈয়ার গরিবার ব্যবস্থা, দুনিয়াবি ফাঁচ্চান ফায়দা, উখরবি তিন্নান বড় বড় ফায়দা। আল্লাহ নিজর জিন্দেগির সমস্ত গুনারে মাফ গরি দে, আর নবী অলে আদায় গইজ্জে দেন্দিলা এক্কান সুন্নত, আদায় গইজ্জে দেন্দিলা নাম, অনর নাম্মান ইতারার ফোঁয়ারে লেখা অ। 3 নম্বর, অনর তাজকিয়াতুন নফস, কলব ফরিষ্কার অইয়েরে, মুত্তাকি পরহেজগার বনি, আল্লাহর তকররুব হাসিল গরিবল্লা, আল্লাহ এক্কান ব্যবস্থা গরি দে কোরবানির মাধ্যম দি। এ কোরবানি ইয়ানরে যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ গিয়ে, মুসলমানর মাইয়াফোয়া মরতফোয়া বেগ্গুনরে দুইয়ান শর্ত দিয়েরে, 1 নম্বর শর্ত, নিজত্তু ফছন্দ লাগে দে ইয়ান দিয়েরে কোরবান গরিবা, ফইসা ইন the কোরবান গরিবা। লেডা মেডা, কি হদে হনো বইতে কোরবান অ কেন ন, তরু তাজা চাইয়েরে, ফইসা হামাইয়েরে কোরবানি ফরিষ্কার গরি, দিল মন ফারাগতর সাথে কোরবান গরদ্দে অইলে, তহন ইয়ানর মাধ্যমে আল্লায় ইবার তকওয়া হাসিল গরাইবো। 2 নম্বর তকওয়া হাসিল গরানর পদ্ধতি, হারামি জিনিস দি নয়, হালালি জিনিস দিয়েরে কোরবান গরি মুত্তাকি বনিবল্লা আল্লাহ ফত্যিক মুসলমানর মাইয়াফোয়া মরতফোয়ারে আল্লাহ তাআলা বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.